Subscribe and share my channel Sudarshana. శ్రీమాత్రే నమః. శ్రీ గురుభ్యో నమః. శ్రీ సరస్వతీ స్తోత్రము. యా కుందేందు తుషారహారధవళా యా శుభ్రవస్త్రావృతా యా వీణావరదండమండితకరా యా శ్వేతపద్మాసనా యా బ్రహ్మాచ్యుతశంకరప్రభృతిభిర్దేవైः సదా వందితా సా మాం పాతు సరస్వతీ భగవతీ నిశేషజాపహ. ఆశాసురాసీ భవదంగవల్లీ భాసైవ దాసీ కృతదుగ్ధసింధుం మందస్మితైః నిందితశరదేందుం వందే రవీందాసనసుందరి త్వాం. శారదా శారదాంబోజవదనా వదనాంబుజే సర్వదా సర్వదాస్మాకం సన్నిధిం సన్నిధిం క్రియాత్. సరస్వతీం చ తాం నౌమి వాగధిష్టాతృదేవతాం దేవత్వం ప్రతిపద్యంతే యదనుగ్రహతో జనాః. పాతు నో నికషగ్రావమతీ హేమ్నః సరస్వతీ ప్రాజ్ఞేతర పరిచ్ఛేదం వచసైవ కరోతి యా. శుక్లాం బ్రహ్మ విచారసార పరమామాద్యాం జగద్వ్యాపినీం వీణాపుస్తకధారిణీమభయదాం జాడ్యాంధకారాపహం. హస్తే స్ఫాటికమాలికాం చ దధతీం పద్మాసనే సంస్థితాం వందే తాం పరమేశ్వరీం భగవతీం బుద్ధిప్రదాం శారదాం. వీణాధరే విపులమంగళదానశీలే భక్తార్తినాశిని విరించి హరీశవంద్యే కీర్తిప్రదేఖిలమనోరథదే మహార్హే విద్యాప్రదాయిని సరస్వతి నౌమి నిత్యం. శ్వేతాబ్జపూర్ణవిమలాసన సంస్థితేః శ్వేతాంబరావృతమనోహరమంజుగాత్రే ఉద్యన్మనోజ్ఞసితపంకజమంజులాస్యే విద్యాప్రదాయిని సరస్వతి నౌమి నిత్యం. మాతస్త్వదీయపదపంకజభక్తియుక్త యే త్వాం భజంతి నిఖిలాన పరాన్ విహాయ తే నిర్జరత్వమిహ యాంతి కళేబరేణ. భూవహ్నివాయుగగనాంబువినిర్మితేన మోహాంధకారభరితే హృదయే మదీయే మాతః సదైవ కురు వాసముదారభావే స్వీయాఖిలావయవనిర్మలసుప్రభాభిः శీఘ్రం వినాశయ మనోగతమంధకారం. బ్రహ్మా జగత్సృజతి పాలయతీందిరేశః శంభుర్వినాశయతి దేవి తవ ప్రభావైః. న స్యాత్ కృపా యది తవ ప్రకటప్రభావే న స్యుః కథంచిదపి తే నిజకార్యదక్షాః. లక్ష్మీర్మేధాధరా పుష్టిః గౌరీ తుష్టిః ప్రభాధృతిః ఏతాభిः పాహి ధనురభిరష్టాభిర్మాం సరస్వతీ. సరస్వత్యై నమో నిత్యం భద్రకాళ్యై నమో నమః. వేద వేదాంత వేదాంగ విద్యాస్థానేభ్య ఏవ చ సరస్వతీ మహాభాగే విద్యే కమలలోచనే విద్యారూపే విశాలాక్షి విద్యాం దేహి నమోస్తుతే. యదక్షరపదం భ్రష్టం మాత్రాహీనం చ యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవి ప్రసీద పరమేశ్వరి. ఇది శ్రీ సరస్వతీ స్తోత్రం సంపూర్ణం. శుభం. Subscribe and share my channel Sudarshana.